ရိတ်တို့အားလုံးမင်္ဂလာပါချူးတစီချန်နယ်ကနေပြီးတော့ကြိုလိုက်ပါတယ်ဒီနေ့မှာစာရေးသူကြည်ဖျောင်းရဲ့ဒီနေ့မှာဆိုရဲဇလန်လေးရဲ့အပိုင်းနှစ်ကိုတင်ဆက်ပေးတော့မှာဖြစ်ပါတယ်ဇလန်လေးပစခင်မှာစမောင်းရီရဲ့ channel လေးကို like ခံ subscribe လေးလုပ်ပေးထားပါအောင်နော်ဗီဒီယိုအသစ်တင်တိုင်းသိရှိနိုင်ဖို့မိမလူတီခေါင်းပေါင်းကိုလည်းနှိပ်ထားပေးလို့ရပါတယ်ဟုတ်ကဲ့ကျေးဇူးတင်ပါတယ်ခင်ဗျာဆိုရင်ဇလန်ကိုစလိုက်ရအောင်ပါချင်းလာတဲ့ပစံတို့ကိုတေးချသိမ့်ပြီးအငယ်ညောင်းတွေတို့ကဲကဲပြန်လာခဲ့လိုက်တယ်။စိုင်ထဲမှာထိန်းထားခဲ့ရတဲ့မျက်ရည်တွေကတပြေးပြေးအတားအဆီးမင်းပြန်ပါပြင်ပေါ်စီးကျလာလေတယ်။စပိန်မင်းကြီးမျက်ရည်တို့ကိုတခါတည်းကုန်ခန်းသွားအောင်လုပ်ပြီးလက်ပေါ်အားနဲ့တုတ်ခါထပ်မငူအောင်ထိန်းထားလိုက်တယ်။စပိန်နေနေရင်ငိုမိရင်ရှေ့နောက်ပါလာတဲ့အငယ်ညောင်းတွေကဲကဲသာမကဘိုက်ထဲကခလေးပါအန္တရာယ်ရှိနိုင်လေတယ်။ထို့ကြောင့်ငိုတော့ပြီးအိမ်ပြန်ရောက်တဲ့အခါအငယ်ညောင်းကိုကျွေးစရာရှိရာကျွေးပြီးတွားစော်ခိုင်းထားလိုက်တယ်။ကဲကဲကတော့အမေကိုပစံပေးချင်နေပြီဖြစ်လို့လဲတမော့မော့နဲ့ညှော်နေမိရဲ့အဖေအခြေအနေမသက်သာလို့အမေပြန်မလာသေးရလားပြန်ဖို့လမ်းစီမရှိလို့ပြန်မလာတာလားဘာမှမသိရပဲထိုင်ဆောင်နေရလေရဲ့ညနေစောင်းလောက်မှအမေကပြန်ရောက်လာတယ်မင်းကအဝတ်စားများနေတာဖြစ်လေရဲ့အမေအဖေသက်သာလားအခုကြီးရောမသက်သာသေးပါဘူးအေးဒါနဲ့ပစံချီခိုင်းတာအဆင်ပြေလားပြည့်ရမေး9သိန်းချီထားလိုက်တယ်ဟင်9သိန်းလောက်ဘယ်သူထုတ်ချီရလဲကဲကဲနှုတ်ကနေမင်းကန်ဒူးစီကနေချေးတဲ့ကြောင်းထုတ်ပြောဖို့ဝင်လိမ့်နေနေရင်ဒါပေမဲ့ပစံသွားချေးတော့ငါအငင်းညောင်လေးပါနေရမို့တနေ့မဟုတ်တနေ့တိသွားမှတိကြတယ်ဒါကြောင့်အမှန်တိုင်းသာပြောပြလိုက်တယ်အကိုမင်းကန်ဒူးစီကနေချီးတာပါဘာလို့လဲတခါမှမကြားဘူးပါလားကဲကဲစပိန်မောင်တော်ကအိမ်ကိုလိုက်ပို့ဘူးတဲ့မေဟိုတိချက်ချက်သူဆိုရဲကောင်းလေးလေအော်သိပြီသိပြီကျေးဇူးတင်လိုက်တာကွယ်ဒီငယ်လေးအသက်ရှည်ကျန်းမာပါစီကွယ်အခုလို့အခုကြီးရဲ့အတွက်စွေပေးနေတဲ့အမေကိုကြည့်ပြီးကဲကဲပြုံးလိုက်နေရင်အိမ်တော်မင်းကန်ထူးရဲ့မျက်နှာကိုမြင်ရောက်မိနိုင်တယ်။ဒါနဲ့ပစံဘယ်တော့ပြန်ဆက်ရမှာလဲ။အမေတို့မှအဆင်မပြေသေးဘူးဆိုရင်ကြောင့်ပြောပြထားရင်လား။ကဲကဲသူ့ကိုပြောထားပါရင်တလားတသိန်းပြန်ဆက်ရမှာအမေ။တလားတသိန်းဆိုရင်လေတလားတသိန်းပေါ်လေး။လေသွင်းနဲ့ဆက်လို့မရဘူးလား။ဒီနေ့3000လောက်သွင်းပြီးရောလေ။အမေရဲ့ဒီနေ့3000ဆိုရင်တလား9000ဖြစ်နေပြီ။တလားတသိန်းပြည်အောင်ပဲစုပြီးဖြည်းဖြည်းချင်းဆက်ကြတာပေါ့။ဟိုအတူပါရော။အေးမပေးရအောင်လေတော်ပါသေးရဲ့ပစ္စတ်ခွန်တဲ့ကိုရက်ွက်ထိရလို့15ချက်တုံးနဲ့ပေးရရင်မလွယ်ဘူးအခုအတုံးမပေးရဘူးဆိုတော့တော်သေးရပါလေကဲကဲလို့တလားတသိန်းပြန်ဆက်နိုင်အောင်လုပ်မယ်နော်အမေအေးပါသမီးရဲ့အမေဒီနေ့ညအိမ်မနေရင်နေလိုက်ပါလားရင်သမီးတနေ့သွားဆောင်ပေးမယ်အလက်မလေးနှစ်ရက်ဆက်တိုင်ဆိုပြန်မှန်းနေလိမ့်မယ်သူ့ကြောင့်လည်းတက်ရအောင်ပါအေးကွယ်ဒါဆိုဒီညနေသမီးပဲပြန်သွားလိုက်ပြီးအလက်မအောင်လွှတ်လိုက်ညနေကျတော့ကဲကဲအဖေကိုစိတ်ုံဆောင်ပေးဖို့သွားလိုက်တယ်အဖေနေနေရတဲ့နေရာကဟောကန်းလိုအကျဲကြီးရဲ့မှာလူနာကရင်တွေတန်းစီထားတဲ့ထဲမှာမင်းရဘတ်တောင်ဆုံးကရင်ဖြစ်လေရဲ့အဖေနားကိုရောက်တဲ့အခါအလမကငုတ်တုတ်ကလေးထိုင်ပြီးငိုက်နေရဲ့နေရစတိုင်အဖေကိုစောင့်ပေးထားရလို့အတော်လေးနွမ်းနေကုန်ရလေတယ်ကဲကဲရောက်သွားတဲ့အခါပခုံးလေးအသာဆုပ်ပြီးနှိုးလိုက်တယ်မိလက်မိလက်ထထဟင်မိုက်ကဲကဲထအိမ်ပြန်ကြည့်ဟိုအမေကအဖေကိုစောင့်ခိုင်းထားတယ်ငါအမေကိုပြောလာတယ်နင်းနဲ့လူချင်းချင်းမယ်လို့အိမ်ပြန်ပြီးသားတော့တယောက်ထဲကားစီးတက်တယ်မလားဟုတ်စီးတက်တယ်မကြီးဒါဖြင့်မိုးတအားမချုပ်ခင်ပြန်တော့အိမ်ကိုဂယူးဆိုင်ပြန်ဟုတ်အလမပြန်တဲ့အခါကားကားနဲ့လူရမရပတ်စံနေနေထည့်ပေးလိုက်တယ်ဂရင်ဘေးမှာထိုင်ရင်အဖေကလည်းကြည့်မိရဲ့ဈေးရှိန်နဲ့အိတ်ပြောနေတဲ့အဖေကိုကြည့်ပြီးကဲကဲရှင်နေမကောင်းဘူးဘေးကလူနာဂရင်တွေကစူညံနေပေမဲ့အဖေကောင်းကောင်းမွန်မွန်အိမ်မောကြနေလို့တော်သေးတယ်မဟုတ်ရင်ဘေးကရင်ကအတန်တို့ကြောင့်စိတ်ရှုပ်ရမှာတည်ကြနေတယ်ကြပြင်အဖေသတိရလာတဲ့အခါကဲကဲကြောင့်သူရင်ပူပြီးစိတ်လှုပ်ရှားသွားမှတေးကြလေရဲ့အရှိုက်ကျန်းတဲ့အမေကဲကဲကိုယ်ကြီးကိစ္စကိုသိစဉ်ကကြောက်ပင်မဲ့အနေအေးတဲ့အဖေတိသွားမှကိုပုံလို့ပင်ကြောက်ရွံ့လန့်နေရလေတဲ့အဖေကိုကဲကဲမျက်နှာချင်းဆိုင်ရင်းမှမဟုတ်ပေအဖေစိတ်ယုံတက်နေရတဲ့အချိန်မှမှာကဲကဲကြောင့်မရောက်ဖြစ်ပြီရက်ပုံနဲ့တက်ထားကဖုန်းဆက်ပြီးအကျိုးကြောင့်မိကအိမ်ထိလာပြီးသတင်းပေးကြလေတဲ့အဖေကစိတ်ယုံကဆင်းလာပေမဲ့ကျမ်းမာကြီးလုံးလုံးမကောင်းလို့အိမ်မှာနှိမ့်နေရလေတယ်။ကဲကဲတငယ်ချင်းတွေလူနာလာမင်းတစ်ခါအာနာနေလေရဲ့။အိမ်ကမကောင်း၍ပို့လို့အာနာရလေတယ်။အာနာလိုက်တာဟာနေလို့မရကိုဘာလို့အာနာရလဲဒေါ်ယူပါရှောင်းတဲ့မွေရဲ့။အေးလေဘာလို့အာနာရမှာလဲငါတို့ကလူနာသတင်းလာမေးရအောင်။အေးပါဟာဒီနေ့တခုခုတောက်မလား။ငါတို့ရေးပဲတိုက်လုံးလုံးစေရင်းကလာလို့လမ်းမှာ။အေးအေးကဲကဲရေးထားခတ်ဖို့ပြင်တော့အမေကကဲကဲကိုလှမ်းအော်ပြောလိုက်နေတယ်။ကဲကဲငယ်ချင်းတွေကိုရှင်နာဆိုင်ကအေးလိုက်တိုက်လိုက်ပါလားနေရပူနဲ့အေးလိုက်တိုက်လိုက်ရတဲ့အန်တီသမီးကိုမပူပါဘူးမပူပြောနေပေမဲ့တတ်ထားကပြုံးစီစီနဲ့ဖြစ်တယ်မျက်ပေါ်ကလည်းမျက်ခုံးကလေးပင်လျက်မျက်စာပြက်ပြလေးတယ်
ตั้งแต่เจ้าหนี้เจ้าตีนี่แกเกะก็ตัวกูเปลี่ยนชีวิตภาษาจะทำงานจะอยากกูช่วยช่วยแค่นี้เองแกเกะรู้ตั้งแต่เจ้าต้องอยากเปลี่ยนช่างขานี่มาแกเกะมีหาตาช้ากูแล้วจะไปขนาดนี้แกใครดีเองสิ่งนี้แบบปูเนี่ยแกเกะก็ตัวนี่หนีไปเฉยตั้งแต่ขนาดนี้เฮ้ยภาษาเราเลยอันดีแกเกะเจ้ามาหิ้งจ้าไปภาษาสิ่งนั้นตั้งแต่เอ้ยไม่ใช่ภาษาอันดีตั้งแต่ต้องเอาหนูใจไม่ดูที่เอามาไม่ใช่อีภาษาเกะภาษาเราเลยอันดี พ่อแม่พี่บอกว่าอันนี้ที่ได้ที่จะลงเวทีอ่ะวะเฮ้ยแกก็มาหิ้งจ้าสูรุไม่เห็นเอาชูจามสิยาชูมาอันนี้แต่เนี่ยแต่ไม่รู้แต่เนี่ยมาสามวันไปจ้าไปเนี่ยเปลี่ยนตัวเลยเจ้าหน้าอย่างสิละสามวันไปจ้าเลยดูเฮ้ยไม่ใช่หรอแต่ไม่รู้กลุ่มเรามาเจ้าหน้าสูรุแล้วช่วยอยู่ยังไงอารมณ์มันเสียแต่ตาเราไปเสียเดี๋ยวมาสามวันไม่เจ้าอันนี้เฮ้ยนะแต่ไม่รู้เลยสาจูจ้าเนาะเฮ้ยอันนี้เจ้าหน้าเรามาสามวันไปจ้าไปเนี่
around lane dog gate a gay old. Tap you on him, ya yet of ye. Gay. Eh? And young out, two son are in me. Paule. Nima, ye's a she lie. Eh? The tie is a gaja gay gay land on yardy day. The tie, oh, pammy the lay. Pamma, mamma, mamma, oh, I'll damn my son who is happy, maybe I'm not a young as she lie. Eh? Gay gay gay, you take a neck home by yardy day. Later than yard, me she my poor mamma. แล้วน้องคงน้องงานเนี่ยนี่ดิเอ๊ะตะท้าก็ใส่จริงอ่ะเนี่ยบลูพี่ไล่ดิบลูพี่อ่ะมะเลยหาชื่อมาไม่ใช่อ่ะไม่ชื่อบลูพี่ไล่ตาบ่ตะท้าสกาจองเกเกอยู่จูเป็ดผิดตัวดิเอ๊ะอมูยารีเป็ดนี่เกเกกูจิไปญะปู่เนี่ยตะท้ามาไม่ติงงาผิดลาจาดิเอ๊ะเกเกนี่บ่ผิดเนี่ยดิเอ๊ะนี่อูจีอ่ะตะคู่คู่เว้บ่ผิดเนี่ยดิบ่มาผิดบ่ฮะบ่มาผิดไปเนี่ยเนี่ยเมียงอ่ะเอลูดิเมียมาบ่ฮอดหรอกบ่ตะท้าส
ตามมาพี่เผาฮะพามาพี่ผู้รู้เบี้ยวนี่เรียนยันหาหัวตะคุกคุกพี่เนี่ยตีได้พี่เนี่ยบีมารู้มาไม่เบี้ยวนี่ไม่ตู้เบี้ยวมาเลยงาตัวนี้ในใจไม่เบี้ยวเลยนี่โนตีหลามาวะพี่รู้มาไม่มีอะไรเก่งหูแต่ท่านี่เนี่ยปู่เลี้ยงเราอย่างนี้อาบูตาดาวเอ๋หน้าตาบีเมย์เก่งยันเนี่ยมาเราปู่ยิ่งตาชัดโจนี่เกลี่ยเองก็เปียกยังไม่สิการีเบี้ยวนี่ชัดใจยามากูเลยจุยยังใส่ปู่นี่มีเลยทำไมไม่ตะเกียงเก่งเองเปียกเอาใจค่ะ อันนี้หากเก๋หูพามีกูมาไม่มีเก๋บีขลิบีเนี่ยพัตตาลุเล่ตะคุตะลิงมาไม่มีหรอวีพี่เสี่ยวเกี่ยวกับเรื่องอาลงปีจีด้วยค่ะเก๋มาอับปุ๊ดคู่หาเจ้าหนี้ตีลี่ทัวร์ยังก็เหมือนกันทุกคนช่วยซับผู้เชิดเลยแล้วเราจะมาช่วยสักแค่ไปที่อยากขลิบีไปกันยาวไปยังไงซาบีสุลาบีเชิดไปขลิบีที่ชอบว่าเว็บบีพงท่ากันเอาเลยพามีปอบว่าจีเว็บบีตัวหลานนี่เองสิ่งงูเว็บยาเลยค่ะเสี่ยวเองก็เสียใจ แกยืนอยู่ที่เส้นสายตรงนี้นี่เลยสิ่งที่ลูกชายนี่เลยเสียคลีจะมาอะไรคลีอาจจะมาไว้เสียวังก็หันใจในไปกูแซมบีคลีนั่งร้องคงงานกูน้าทางมีเตรียมพี่เลยอาลงแซมแต่เพียงแค่เสียวังก็เบี้ยวเนยแล้วถ้าแกโกจีก็สีสาวมาใช้ไหลมีไหลลูกนี่เองเต้ากูเป็นมาหกละหกปานเสียคลีพี่นั่นไม่เป็นลูกคนเลยใช่คลีพี่นั่นไม่เอ๊ะไม่ใช่ แกพี่เจ้าเสียวเงี้ยแล้วดีฮะชีเลสซาซาเบียบอกมาเยอะแยะตัวเลยทุนเอาแต่ยิ่งชาเลยค่ะกูอยากไปรู้อะไรมาพี่เจ้าขยับยี่ยามมาห้องเองคลิปนี้ไม่เปลี่ยวเปล่าเลยยามละโอ้ไม่เปลี่ยวเลยยามนะเสียที่อันนี้มาโอ้สั้นสุดแล้วไม่เทมันเลยฉันเอาไม่เสียลิชิโร่ไม่รู้ยามละโอเคเสียแต่กูสวยพามาเจ้าเนี่ยแม่ได้เปล่าวะอุบลีสุดแล้วแล้วก็ท่าทางมาห้องเปล่าโอเคมาเสียยามอะไรมาพี่เจ้าขยับละ เขาเดี๋ยวส่งเลยไอ้ลูกตั้งใจอยากแต่งมีมุ่งเพื่อมาตัวเชิงเช่าดาวลูกพารู้ส่งเลยเพราะเผาเสียแกเมียเนี่ยเนี้ยสั่นอะไรดีทุนเอาเขาเงาทากันแล้วนะพักกูปวดเชียงไอ้รำมาพิจิตรขยันรำมาเข้าเขาเนี่ยมาเอาตัวเชิงเช่าดาวลูกเลยไม่รู้เปล่าเนี่ยมาลูกว่าพี่ขยันวะตัวมาพี่ไม่ชอบเขาแต่พี่เขาเลี้ยวดาวมันอยู่ไปละเขาเก็บดาวมันอยู่ไปมาเลยแต่พี่เขาเลี้ยวไปเนี่ยไม่จ้าเราพารู้ไม่เปล่าเลยตัวคงได้ขาดที่ไก
mio pegi ni cina mesti bimai. Aku lakukan ini dengan mara lalu cina biar jenai. Mula mereka lima apa jenya asiru api suruh nama orang ti kui mesi yarale. Baiknya mana ni dia kelir suruh bimai. Tu mala lu kui yesi bari. Lu lakukan yau nara ka apa yang suruh aku ti kui mesi dulu. Ni mula yesi bari. Paham hotel kiri bimai kelir lu kui yesi aku yai cium apa jenai bari.
现在你妈来背地钱买的，太美，你妈都打米叫，这怕路口得卡，只该多买收入啊。表面来给给我笑一下，但阿面上阿姆路阿米亚骗米哩。多多来都下盖一根什么好路，地铁不比表路米亚味。这边来白一道，就老是麻烦阿比阿姑娘路一大声来表啊。爸妈不叫你，这样说起来，就老地心里面是吧？就老里面没忙忙吧？这是这马来西亚，阿这地有姑娘的西洋文物。接触电视卡手臂电拿起来的，哥哥不都好嘛？这样随便我做阿婆，偷西阿文哦，对面的钱。西家阿爸只要在追路内燃烧的那边呢，西阿文也这样随便的故意避免随便卡股变追面的卡高卡偷别来的。追路这来的面这怕打火，没提开心的一样没顾的，追我哥哥哥送过来的。西家阿的英武这么偏的被我打中头上个回来的，帮忙说不想吹炸乌转三片毛毛后背。今日到西家里，这阿张大娘母问啥物生片来的？这一个有的一家母太太比，也大是些啥人物？偷偷偷你的三生过来，问你也来过偷看来，隔离家里偷看来呢？还咋你哩？啥到你眼周也照顾眼睛没有嘛？哥哥生得那样哩的，都拿啥啥对面端哩的？不老家哩？俺老东家娃你妈哩，俺老没背。哎，这个你不是偷人啥朋友嘛？生不得么大呢？背那样哩？在那家里出来看，哥哥哥哥哥，别真的没。我让说，你那高年阿拉妈的爸母娘回路呀吗？不然阿爹听阿拉不让三米来边。哎呦，大母多问，阿爹正说因阿爸老回多路呀哩。不然阿爹听三来那边，爹听三比爹听对看，哥哥嘛，心不得不打那边拉开哩。老李在我打头头三时看哩，偏不少多不，生偏来多哩。啊，咱那要看你嘛，白天看，这爷爷拿哪路？哥哥，你哪个里兄妹多呀？里的，蓝山上那边没白干的阿娜娜拉姆，蓝边嘛，我都可以参加蓝片劈叉米耶。嘿，可以吗？耶，哦，我没打嘞，这可不骗你啊啦。哥哥，白奥娜路，拉他搞我的，谁敢来不比没？哥哥，明年没搞我的来的，哥哥们老奶奶们哦，搞得个先陪陪陪，赚点陪里的。可嘛，白也比谁敢变啦啦个，那都靠谁敢变多呀？没过屁股，谁变多米耶？你的时间没回来没生病啦？好给哦！这段时间这空闲个五娘大牛，家伙阿面没毛多给你耶！家伙啊，你哥哥个先看我，你哪个里个是原来白需要个牛里里的？来上来没帮我宝贝？哥没有背好多阿面下拉克里嘛？哥哥变么偏来没？搞里大硬点的，五娘大牛嘛，七千收得了哥哥个宝贝，时间呢回多里的？这个时间不是要回你嘞？你阿超老是你家里耶？哥哥，如果明天考个表，可要玩够家里的。别的招人，我没比得上杨思阳文啊，三得里的。除了对了杨那个三妈姐骗了的，七爷叫白奥那叫，谁能弄出比他到谁来比的？谁如果表表杨思阳文啊，来炒股，这里的杨思的牛天么比杨妈来的？过完上台之后，哎，谁天么比来杨思阳嘛？家里杨是个叫五娘大牛年龙女个，哥哥是要多里的。谁如果对家比赛带来吧？要比工业少年嘛，啥到过真来的伢先进比吧。白天也可以对阿西姐妹啥啥牛啥开嘛。都土也没带乌拉子咯，带了这边没。但是龙背是阿牛啵，这里有对家给有塞来吧。乌鸦大牛也免拿嘛，没毛多哩。哥哥估计来着嘞，免拿个零元哩呗。小妹是嘛，爸妈不叫了呗。谁出边来路，谁明天转得大多嘞？哥哥嘛，变差不了哩嘞。乌鸦大牛嘞，小妹表的伢拿场呗。高的年轻人打哥哥个准备高保偏拉给来的，哥哥嘛应当不是亚多的耶，那么他亚的也没给你们定的路，想为什么哥哥个叔叔娃娃他没来耶？哥哥也空得看我提开嘛手下账，爸妈们那边认得开的耶，高保嘛你要提事业看嘛没不追他来的，高保要这看哥哥还对面那个不几位，刚好没你的耶，那对过这盘内这盘真的要收干他的耶，多多阿那这个里位要不要你耶？他多多哩，他跑哪里耶？张木马哩，哥哥叫西阳文雅五，哥哥牛大头天多哩。西阳文天为什么天来看人？给咱们修克哩嘛？他们把文件的库楼嘛，天来看人还能别在哪洗来呢？哥哥张木马哩五，小娃哩，咱来提给啥哦？哥没有这库楼没路亚嘛啦？好给没吧五？没哥文是伢不对，对比比嘞，不对那亚哩。哥文雅哥哥肉没家，刚离这样的亚啦吧？我昨晚内有变多味。没有的给少的话对不对吧但没有可能还不得比得这么没有。我打不把林阿姆超出的这个哈。
อะคุโลเชนีมาโรเซนจีบารีกูจะบอกจ้าวุยลูดิอาชิมากูติงคารีกงกงเสียมาจ้าวเอชเกวเนียพี่ฮาเลยใครอยากเข้าเลยเอ๋กว่าจ้าวิมิยูละยูบารียูเรสุราเปลือบองเซนเอชูเนียเลยติงมาจ้าวิมิไปกับพี่พี่ปูลามาลูดิเชนจ้าวมาพี่เก่งแล้วถ้าจ้าวิพี่ลูดเต้เลยกงลี่อยากเป็นเนียเลยโหตัวเป็นติงบ้ากว่าเป็นติงเป็นอะไรโหภาษาเดชี่อยากพี่ไรเป็นแม่จะเกิดนะ ไปแต่งเป็นอะไรรู้ไหมล่ะเนี่ยค่ะแกไม่พี่จะไปแต่งมาบาร์ดิชิดเลยไม่ติดหรอกเช้าตาตะคุ่นหลับตาตีเลยอุ้ยยันตาอยู่กับป้ามาไม่พี่นายเป็นยังได้ไม่เนี่ยมีเมียลงเหลือจีไรตาเนี่ยมีพี่อะไรตะคุ่มมาให้แม่อุ้งสุราโกตีอย่างคลิมะเกาหลีอย่างงงงาไปละเกาหลีอย่างงงงาไปละแกไม่เลยมาอู้ตัวตะแกไปแต่งงานวะพี่อ๋อคลิ้วเลยจ้าวิญญาณเลยตัวแกโหคลิ้วสีทักไปมาเลยคลิ้วสีทักไปนานเลยจ้าวิญญาณวิโรเอ็กก็ทีนี้ละไม่เอ
我把我爷，我那两笔钱卡晒卡，我你来给我几个，我娘大女嘞，都表达两多蛮对待的，都到这下给我妈查嘞，谁在那找他这口大撇脸？sorry，克里妈妈，我那对着，我可别在那个蛮说耶，姑娘没啥，没有别表的路撇多来着，这该sorry吧？给你才没打开哇，给别对哇，没得要钱也别没好吧，那可是俺那怕顶俺你呀吧。 张文明有件那东西嘞，别谁的路，就等高贵路压力嘞，提前的提撇昂的也东西嘞，别谁。五年大女也是高贵路，谁在那住？哥哥高丽大，姓名名的，这些俺都不知道，没也都知道哈。后头哥哥哥如今都要被收买了耶。托你讲哥哥哥，一天别来不被断的五年大女哈，闹着你妈也怪太难，路面也得被关嘛，本来便宜嘞。哥哥哈嘞也怪太忙，人那边跑起也没事了喂。 哎，干嘛哩？我后边些哥哥，啥意思啊？五年男女追来着？谁家那个不让去多的呀？谁家那个他那个干嘛哩？我路，哎，啥意思啊？今天你哪蒙古没来呗？路对面看那伢子屁股没穿耶，后马坡对面干嘛哩呀？他那底下姑娘的伢子开店比你还瘦了呗？哎，啥意思啊？是嘛？没嘛事没没，过年伢子怕了，把路嘛没丢。哎，路边伢子你嘛不哩？咋样？帮我们检查搞的叫？ 给五娘大牛哥阿娜买的，多准备张满姐妹妹，老早在一年看的车铺边打地主家生意那边，车子连队过大些嘛，没看没地段闲事也追有呢，你们也太没也骗你了耶，没看没下来给给那只要过车那家么，车子连队加米的，加上那多大骗米的嘛，五娘大牛哥大骗了耶，你来牛路二十公里骗多少骗了路边，一年过年几只车都过，真的哟，全是干的少那个。 老板，你上开啥来的？偷偷三三一十万是你的，没看没着。五年大牛哥来这，哦，搞不干的生意，哪有哪里的？现在这奥店咋办了？五年大牛，搞不干，深深间加下那个哪个老乡没？这哪个怕老牛路呢？没看没？谁要了后半夜干嘛的哟？起码把你骗你来，先赔定了。怕骗路嘞？怕骗俺们来新疆给路里个表叔看你阿皮嘞？现在这有把的路，新疆起码掉来都看有啥了，阿米阿的路。 怎么这边旅游啊？决定算你来着了。对面没看没，可别是搞的对地阿龙那边。哥哥给啥种的爸妈们啥哦？都一阵那样的爸妈们老吵。俺俩这茶路多标，怎么阿龙没有？选怎么阿龙不老的，一阵又开来是吧？谁路先对嘛不？哎，这没看没包有嘛看没？好的，慢的。对面俺俩没看没包嘛呗，一阵又开了。过油茶的眉毛了，看没有见没下呗？这就那弄那个哦。 俺老公没好点的样子，拉手出来就搞，是谁看俺那张？没看没有，太有嘛嘛。爸，五年大牛，没看没也等下，来点俺们这再多少嘞？都搞了这钱，那看没的，搞不着卡，忙也多比撇的。没看没也等下，来点俺们这再多比没？都搞了这钱，那看没的，搞不着卡，忙也多比撇的。那个天啊，昨天是搞的讲，哥哥嘛，五年大牛，英国啥多点，没着，你那不离也阿那米的。哥哥哥，忙出来的嘛。 咱们没多大的资金了，追有那么多也容易。哎妈的，你俩当真的没？咱们也没搞那一批吗？哥哥，昨天回国家被一家人嘛，谁炒股子骗的？哥哥，公园是你阿哥挖的，阿爸一千年股追上追也容易。哥哥，是啦？哎，哎，谁家你两口子也没看没？等着，在国内啥个那批多压力？哥爷过天呀，昨天没讲没看没，一千多币。 多大的钱，哪有当真比那少的？俺俩的家撇多压力的，抽奖撇多压力的。
ไม่เก๋เก๋ไม่เก๋เก๋เก๋ไม่เก๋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 เก
ก็แกเอาข้อนั้นถอดเลยแกแกยังไม่ลาเนี่ยเราสองคนเลยไล่ลายเราไปเราไปอุ้งยันตาอยู่ในประเทศไทยในที่เชี่ยวชาญเฮ้อะไรจะจับพี่ถอดเลยแกแกยังเล็กลีกูสกายไหนคะป้ามาเซ็งหูเนี่ยแกแกหูที่เชี่ยวเนี่ยแกแกหลบพิษเนี่ยไม่คลี่ที่เอากูอุ้งยันตาอยู่ลูกอ่ะเป็นเราที่เล่นไหนเป็นไหนไม่เลยสิวะที่เชี่ยตีไปเลยโอ้แกแกเนี่ยอุ้งอ่ะป้าพี่ตาหน้ามันไม่ใช่หูที่เชี่ยแกแกแค่แค่พี่เนี่ยเรียกอุ้งอ่ะคุณยี่เปี้
ลูกเขาเดียวกว่าแกเกอเลยตัวกูยิ่งไปยอมมาลูกเดียวจะเดินมาหอบเอาแกเกอพาลูกตัวเดียวยองจีวูเปียวนี่อะไรแต่ช้าลูกยิ่งตัวกูลูกเขาเดียวแทบปุ๋ยเขาเลยจะพิจารณาพิจารณาไหมที่เช่าตัวตัวลูกนี่ว่าลูกยองมาเดียวสัวแทบปุ๋ยว่าที่เช่าบอกมาแต่แกไม่ได้ชี้นี่บอกมาที่เช่ที่แกอะไรกูคุยลูกไปเลยบ้างไหมโอ้จะมาพี่กูเขาล่ะไอ้ลูกแกเกอบอกมาแต่ว่ามันจะยาลูกทามาสู่ลูกทามีอะ แกแกป้ามาพี่ผู้สวยงามแบบนี้ที่เช่เฮ้โหแกแกจะคุยเราไม่รู้ยามไหนนี่บ้าป้าไม่รู้เลยแกแกโอ้ไม่ต้องมาไม่เดินเส้นใจแกแกสักแค่ลงหัวทรมานาพี่นี่เลยแม่เขียนไม่ยอมยันหาหัวเลยเฉยแกแค่นี้ไม่เองป้าพี่รู้เลยแกแกไม่รีแค่แค่จะคุยชีโลละแกแกเขาเลยขายยังไงดีปีมาเลี้ยงเนี่ยป้ามาไม่ใช่หาหัวแต่ฉันเดียวช้าเลยปีนี้เลยดี ที่เช่กูมีการถูเช่นยองไม่ลาเองไม่ใช่แม่ชายไม่กูบอกแม่เขียนไม่คิดจะตั้งสิ่งตัวเลยทุนเอาอีเวนต์บางการนี้เข้าวิวิกูแทนจีบีงี้ไงตัวเลยซาเชกันเลยอะมึงแกกูมาเข้าด่าเว้ยแต่สู้กูมีการถูเช่นยองบอกเนาะเช่นยองสุวัตเป็นรอมาไม่จ่ามาเปียกผู้ที่ยิ้มให้ท่าอู้หูยอนนี่เราพี่เพี้ยนี่จ่าไปลุ่มยาวไหนนี่จ่าสุวัตเป็นจะไหนเบบียูจะไหนลุ่มยาวแกแกกูเซ็งในลองทัดดูจ่ามา ดูมีจ้ากูดูน้าเลยมะเรากูอุ้งยันตาอยู่ตีมามาหอบกูมีการดูจังไหนมาหอบเอาแกแกที่เช่เด็กแกลุ่มยันที่นี่เด็กเชิงเชิงมาอุ้งยันยีซะกงไหนกูมีการดูสีพี่น้องมาไหนแกแกไม่กลัวมาตัวหลีดลามดีมาแกไม่ยันยันหาพี่ตัวหลีใส่สูตรตัวหันเลยมาพี่ไปไหมพี่ตัวหลีส่งพี่ชักกูรอพี่ว่าพี่น้าเลยไปเชนีไปพี่เพี่ทุกคนที่เชนยันจับพี่มามาหอบตัวไปร้องมาเลยตู้สีพี่น้องมามาหอบกู อะไรไม่ใช่หลุมหอบกูเช็ดได้ตัวกูจะไม่ได้น่าเสียใจหรอกกูจะเอาตู้ไปดูกล้ามาแล้วยูทูบเราไม่รู้ใจหรอกตัวที่เช่าไว้แต่ตลอดย้อนยังไงเหรอแกแกอายุป้าพี่ลูกที่เช่ากูรู้ไม่นี่อะไรใช่โอ้โหยูที่แกแกป้าพี่ยามชี้ยามแม่มาตีพี่ตัวอะไรปีมาตุนยาแกอีสากูเว้นสัพพะตลอดพี่หนึ่งมาตีท้ามีอะไรเด็กแกแกจำไม่มาเลยที่เช่ากูยังกูเราแกแกไล่ไม่มีตัวอะไร ใช่ป่ะเลยแกแกตอนนี้ถ้ากูสูดเดียวเทปยัดหนาวเคี่ยนเนี่ยที่เช่าเปล่าวะโอเคถ้าสูดที่เช่าเปล่าไหมโอเคแกแกเลยน้องนี่วีเอ็งลาเลยพามาที่เช่มาเขียนไม่ก้าวในยี่ปีวีเอ็งบอกก้าวในเซียนวีพี่แน่ค่ะใช่แน่วันนั้นเลยแกแกมีแค่เนี่ยแต่งตัวนี่เองบอกว่าจะใช้แล้วจีบีมาเขียนไม่ยังรักลิ้วอัตตาลิสเวียวีแชมเปี้ยนหูพี่แน่เลยแค่นี้พี่รู้เลยเหรอมาเขียนไม่รู้จีบีแกแกยังมีแค่มาเพื่อนเลยพี่เอาเจนพี่เอาบุเลยอ
ตัวเราไม่เข้มงวดเลยอาณาธุรกิจบีเสียมาลีเอ๋แกจะเอาไปหามาเนี่ยนาเลยปูยาธุรกิจเลยเช่นไรใช่ไหมจะมาพี่เอาไปยาสิฮะสุลูเสียมาลีไปสิลูวะพี่เอาไปเจ้าบ้ามาเช่าเสียมลูแกจะมาจวนยามาที่เอาส่งเลยมามาธุรกิจแต่ไม่ที่เอาลูกไปตัวมาพักแค่เพียงนี้ลูเลยพี่เอาไปเจ้าจะมาคุยกับตัวไม่เข้มงวดตัวพามาพี่เอาเสียมาลีเอ๋จะเกี่ยวแกจะมาลีเห็นตัวกันเลยอุจจาระแต่ไม่พี่ตัวจะเสียมาเก่าเหี้ยใจเมงาจ้างส่งกูเพื่อพี
ตัวข้าเนี่ยมาสร้างมือไว้จ่าเลยก่อนนี้ไม่ใช่เดี๋ยวแกมาเช็ดตัวยี่จ่าเลยไม่ใช่อู้เลยเสียมาลีเย่แกเห็นเปียตนาเย่ที่อยากเข้าจะมาชาบีเมย์จ่อเปียตาเปียเปียยามีเมย์ที่อยากให้แกเดินไปกูเสียมาลีเลยจ้ามีมาวะโอ้เสียมาลีเย่เข้มโมเน่จะมาจ้าบ้านเหรอแต่แกรู้ที่อยากเข้าน่าเอลูสวยจะมาคุยหรือมาไม่เข้ากูแกเอลูอพยพว่าจ้าวอยู่ยาสีบ้าเมย์จะมาคุยหรือเปล่าเสียมาลีเย่อีน้องยี่กูที่ใกล้สีกูมาเข้าป่าวเสียมา
ไม่เคยมีเหตุการณ์หรือฮะอุ้งยันตาหนุ่ยเองก็อู้ดีเลยลิมยันเหตุการณ์หนุ่ยดูดอตากลีดูกันยิบปลาลากันเลยสิฮอลุชิล่ะเฮ้เสียมาลีลาลาชิเลยมองยันตาหนุ่ยไม่มาลาเลยเฮ้อายาปายาอบอยู่ไรเดจีเซนเจ้าไม่เคยมีมาดอตาพี่นี่อะไรจ้ากันเลยจะเต็งพี่งานเนี่ยท่าตัวยาเลยเลยจีเซนยังตั้งกูจ้าหลานเนี่ยพูดตากันยิ่งดีทว่าหลานเลยปีมาตัวก็เช้าหลานเลย ตาขนาดนี้เนาะเสียมาตาตาลีเนี่ยสกับพี่เจนุผู้ตาหูจะชัดชอบีมาเขียนมีฮะอุ้งยาตาหนูโกจิกาพอมาสกับพี่เจนุจะนอกขันในไหนเขออ๋อซาปะขันหนูพี่ยากันหนูไปตัวย้อนยาเสียมาเขียนมีมาหงละจะนอกคนในนั้นไหนเขอปะมาเขียนมีมาอังเตอร์ตันในไหนนาเขียนอะไรเดี๋ยวแล้วเราถอดตาลีพี่เนี่ยมูอ่ะพอได้ยาวตาในนี้ในเนี่ยพี่เอาไปตีท่าไหนเดี๋ยวเว้ยมามาเขียนมีฮะจะมีอยู่ใต้ปีขนาดในอุ้งยาตาหนูโก ปุ้ยอันยังกัดตัวอย่างนี้ตู้ข้างกูตาข้อหน้าเจ็บเฉยทุนเราจะก้าวกูว่าจะช้าอะไรนี้แม่เขมีใส่ที่เหี้ยเขาจะไม่ช้าทายอันยังอันนี้ตั้งใจอะไรนี้ท้าวะกูหลาลาเชฟเจ้ากูเชียงเวงข้ามูลาเจ้าละจะรู้ป้าเพี้ยกูเวงข้ามาเลยเชฟแก่ๆบอกพาลูกท้าทะเลเชฟกูเชียงตีมาบอกที่แม่เขมีอากาวมาลีบอกจะรู้ป้าเพี้ยมาเลยไม่ลูกท้าทะเลป้ามาเลยตีเจ้ามือฉันจะรู้เอาด้านจ้าอะไรนะแม่เขมีมาเลยแก่ๆกูยังเชื่อใจมึงเหรอ บ้าเดี๋ยวเลยเขาเดินมาละจะนอนเดี๋ยวทำไปทำแม่เขมีจะนอนห้องมาห้องดำมาสู้สวยเนี่ยสู้สวยอ่ะพ่อฟูฉันเนี่ยแก่ๆจะห้องป้องเว้นใจจะคุยลองตีนีชาเราฉันยิ้มมาละลุยมาเองตุ้มยาตาตุ้มีกูยิ้มมาอย่างเราคุยว่าเชื่อว่าตานาลีไม่อุ้มยาตาอยู่ห้องแม่เขมีเหตุการณ์รู้จักรอดทักกันแล้วจะไปหาลีเด็กคุยเหมียวตัวลีเองตัวตอนลีเด็กมาเป็นยังจันทร์อะไรฉันยามยาจะมาเห็นไม่บอกลีเขาละไม่ตัวอะไรดอก เขาตัวมาเลยเชื่อเดียวแค่ละปารามเขาบุจะมาเลยละไปแม่เขมีอุ้มยาตาหนุ่ยยันหาจะพาเล่ตัวเรียที่ใช้ชาอะไรเด็ดและแต่เจ้าตอนนี้ถูกกูกาจอตาลูกหาอันยังทรงยกตัวยาเลยแม่เขมีอยากประคองกูเฉยเนี่ยต้องทุกไรมีเองแค่นี้บอกนักเดียนนั้นจะตัวเรียบอกเอาหมูยืนยันหาคุ้มซื้อจริงๆอะขมยาอุติขนาดจะโดนยาหนีไปแม่เขมีที่จะขารอขมยากูไรเอามาเอาไอ้บอที่คอหน้าไปพอลูกจะเลยเพ่เพ่เสียพาเจ้ามาเอาไม่เชีย เช่นเอาหรือว่าโม่เนี่ยว่าจะว่าไหมว่าจะว่าเอาอะไรจะเอาเช่นเอาพาลูกจ้าเลยที่พี่ๆนี้แค่ไหนเนี่ยหาเจ้ามาเขมีแล้วจะจับเชิดตัวไปตู้กูต้องเท่าไหร่เลยตู้ตัวตู้ก็อนาคตก็เป็นมาเขมีกูเช่นชาวบีมาตู้แค่ไหนมาอันนี้เรื่องวิบีเช่นชาวเรื่องนี้จะเทกูอยู่กันนั่นเป็นเรื่องกูกันในใจมาปูชีท้าไหร่เลยโจนี่ท้ากูจะเช่นยกทัพไปไหมอุ้งยาตาอยู่มาข้ออาจีดูบีบีจะเอาที่นอนท้าไหร่เลย รู้ยังมาเอาคุปปี้ไปแกเอาอยู่มาอย่างเนี้ยอามยาลูกคุยเจ็งคุยจันทัดจันน่ะละเฮ้ยเด็กตีอินปีอ๋อเดี๋ยวจะหาเบียวีมาเขียนไม่กูอ่ะแค่ในทางเองอ่ะตู้ทั่วหลังเขียนเลยเอ็งอ่านในตัวว่าแค่ทางไหนเด็กเอาเธอมาสร้างในเด็กจีซันสีตัวก็จีซันเขาไปอินตัวไปวะไม่เอามาเขียนไม่ดีเนี้ยเปล่าละมันเขาผู้สุดละตัวเบียวไปวะจะนอนคอท้าเลยสุดละมาเบียวไปวะไม่ใช่ปุ่นนี่มาสู้ลูกเสียมาลิตรมาอีมาละเฮ้ยเด็กจีซันเอ้ยก้าวใน
siapa lilin yang ni, emak? Heh, lilin yang ni. Yang nak lihat semua tuan itu dah tu, punya tanya mak kau TV, kata dulu lihat pelai ni. Tuh nak pula tak pelai mak kau tu jenis ni nak tahu ni? Cita, heh, mesti tuan itu dah tu, kau tuan pelai ba? Iba iba kau tuan pelai kau tuan pelai. Cita ni nak mak pelai seni ya, sejak mak pula tu lepas dia pergi cakap ni, jadi dia ni agak ni lalu, engkau ni unyah. Engkau ni unyah tanya dia mana kah patuh dia lutui ni, tu yang pelai pelai ni liye. Macam ni ye, mak engkau yau dia kah? พ่อตาเขาเองเนี่ยเขาเปลี่ยนวันตัวเลยเอชิมาเยอะทาร์เลก้าหัวจะชัดจีบีที่เซนเล่ไล่วันเกเรฮ่อเอ็ดยังเหนียวเฮ้ไม่ตุยอาจารย์มาอีน้าวะพ่อตาเองเนี่ยเจ้าวันหลังอันอ่อนเนี่ยเขาเจ้ามาอีเอ็งอาจจะรอมาบ่อเจ้าลุไล่ได้ดีพ่อพี่ลุไล่มาอีพ่อพี่ทำเล่มาอีตุลุเลียนเหนียวไปที่เด็ดดูพี่อ่อนเล่มตีบ่าวจะมาลุยี่พ่อเขาป้าทุไล่ได้เว้
เราไปเสียมาลีเลยที่นี่หูมาเป็นอีพี่ไหมอาม่าใส่บุมาสูรุลาเปียวละอะคุณลาเปียวละก้าวมาเลยตมีเขมีอาจารย์เอาใจงูจะมาเลยใส่บุนี่ยาละอาม่าอีเราไปตมีเขมีอุดรุที่คลีอะไรสั่งเนี่ยอาม่าอีลาเปียวเปียบิลูโบดูจีเวสก้าเปียวนี่ละโมนาตานาทางนี้ยาเป็นไหมเหมือนกันทุยเนี่ยนะล้างก็หมกพันนี่เลยที่นี่เสียมาลีอะมองยันตาอยู่ตรงนี้จ้าบิอยากจะเอาใส่บุนี่ในดูเลยชั้นยาวละ มองยันตาอยู่ในหุ่นคลีมาเก๋ๆชูบาร์เลยป้าเว้นเจงอ่ะตั้งเปียวเปียวเลยป้าเว้นเจงสุรากาลที่รู้บ่าวเอ็มไอเอ๋เหมือนกันชูซาบีน่าทางกูอยากเซมิจิโยรูแม้เขมีเอ็มบีเกนูกูนึกสักขาเปียงเกลี่ยเลยฉันเอ็มมาเลยป้ากูลืมจำแม่มาตีพี่เนี่ยเลยจอดาทว่าเจมิเม่ป้ากูจอดาทว่าอย่างแม่มาตีไว้อ๋อเฮ้ยเชนนอเลยป้ากูจ้างพี่อ๋อเฮ้ยอย่างแม่มาตีพี่เนี่ยเลยฟงกูทบีข้อมีอย่างก็พามาไม่ใส่เนี่ยเก๋ๆกูพี่เลยแล
ถ้าตัวเต่าเช่าขาทอดลาเลยตัวก้านายเอาใจขาแม่งกูชาบีก้าวเด็ดทั้งปีอย่างนี้แม่ในก้าวหูชัดเจนเปลี่ยนเจนท้าเลยพ่อพี่ว่าเลยกูไม่อันนี้ทั้งไม่สั่งเงินจากกูละไอ้น้องแต่ยาวจ้าเนี่ยเป็นลูกเลี้ยงเนี่ยตัวไม่มาเป็นลูกที่แค่ร้ายหามเลยไม่ด้วยมือละพ่อพี่ว่าเลยกูพ่อมาไม่เนี่ยงานพี่ว่าเป็นอะไรทั้งไม่จากตัวยาไอ้น้องยี่เปียสีหอมเงี้ยเจนี่ละกูพี่ว่าติ้งหนูเนี่ยพี่น้องชาวกระเรียลูกกูอ๋อเหี้
อะไรลูกไม่ยิงเขาเว้ยจริงเลยเหรอแม่หลานสิเนี่ยเจเน่ดีลูกตัวนี้ชอบไหมล่ะไม่มาชอบปุ๊ล่ะมิ้นจะเอาเบี้ยกันอะไรเดาชอบจะไปปอกองยังไปลูกเลยแกบาลูกไม่รู้เลยบาลูกนี่แหละไม่กูมิ้นติมาบ่ไม่มาเอาหนังสือล่ะมิ้นเส้นซาจะปุ๊ล่ะบาลูอ่อนยังเลยแกบาลูลูกแกเอาเบี้ยอ่อนยังเลยแกบาเบี้ยแม่ลูกไม่รู้จะเล่าที่เบี้ยอ่อนยังอะไรวันนี้ลูกยังงูใช้ไปตู้กบเบี้ยอ่อนมา เนี่ยทุเรศเนี่ยกูก็ตัวหนึ่งเองกามาพอไปเอ็งเนี่ยจะใช้ใช้งูนี่แกแกกูจีก้าซอรี่มาตรีลูกตัวลูกตัวบ้ากาซอรี่จะลองเปลี่ยนปีตัวไปไหมแกแกบ้ากาลองเช่นเนี่ยจอยที่ไก่ตัวหนึ่งเองตัวต่อหาเบาทั้งหลุดทั้งหนึ่งมันไม่ตีอะไรไม่เอาฟงสักคนเลยเนี่ยซอรี่แกแกบัวหาลูกที่เอาตัวตาพี่เสียใส่จอยเอ็งเปียกสุขันเสียบัวตาพี่หนึ่งมันตีอะไรอย่างเลยตัวกูไปยังไม่จุดด่างสิ่งหนึ่งตัวสีกาอยู่ชาราตามิสิ แต่เขาจะเลี้ยผิวเพี้ยนเปลี่ยนมีมาเพี้ยนไปไหมคุณรอตัวกาซอรี่สูบีแกแกเขาเนี่ยอยู่ด่ากาบอกกาเจ้าเส้นอะไรเด้แม่แกทุเรศตัวกูดูพาลูกไปมีมาไม่ติดหรอกแกแกกาบอกกาเส้นตัวลงมาตัดเย็นชาอะไรเงี้ยอะไรลงอ่ะขัดตัวเสียวอะไรชิลันไม่เพี้ยนตัวเลยเปียกโง่หรอในกุยเลยชิลันยานในเสียวนั่งอ่ะแต่ชาติชาติเขาขัดตัวเลยเจ้าเพียงกูตัวกามันงานนี้ยืนยันเลยกามันในงานนี้แรงจริงเลยเราเจ้าหัวเมียนี่ยากไปไหมแกแกเนี่ยต้
ตู้ใส่เทียนนี่ยาขันนี่เปลี่ยนเลยก้าวบอกอะไรเสียนี่ขัดตัวไล่ตัวมีเลยเก๋ๆเนียวพี่คะแนนแล้วก็ล้านซวยขันอะไรอย่างนี้เก๋ๆมองจีรอตู้ก็มองกูกูจีก็แล้วมองกูไม่ตัวเนี่ยเก๋ๆมาตามกูอะกูว่าพารู้ไล่เดียวนี่อะไรแล้วมองกูวิชาตัวนี่ตุ้มยาเลยตุ้มยาที่มาบอกมึงเนี่ยก้าวบอกเปลี่ยนอะไรแค่ยาเลยกูเก๋ๆเปลี่ยนหนูไหมกูเลยทุเรศทุเรศเจ้าเสียมามิใช่ยาเจ้าเสียใช่ดีสู้ๆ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 สู
ไม่ใช่เสียเปล่าเหรอแล้วมองงานนี้เดี๋ยวใจเสียมันจะขอตัวกันการได้เท่าไหร่ทุนเอาการกูยาจีบกูมองถอดตัวเลยเชื่อแค่นี้ลูกน้ำไม่เอาแข็งการกูขั้นแรงมาเชื่อแค่กันท้ายแค่นี้ไม่ภาษาจริงเลยยาจีเดียวได้ข่าวแก่แก่กูไม่เป็นไหมแก่แก่เปลี่ยนไม่ผิดกันตาขาบินยังไงเด็กไปกูกูจ้าเฮ้ยจอยบอกมาไม่ทราบหรอทราบสุดซาลีบารีเขาขานี่อะไรไปร้านอยู่จุฬาอีสานยัง เปลี่ยนไอ้หนูจุฬาอีสานยังเปลี่ยนไอ้ใครมาโม่แก่ๆตัวเปลี่ยนจุฬาโม่พามาไม่รู้จะเอาไปภาษาเมียนาจาวตัวเปลี่ยนไอ้ใครอาบีมีโม่พามาทำไม่รู้จะเอาไปชินีเดียจุ๊บเองไม่เจอดีแล้วถ้าจุ๊บเต็มไม่ยุ่ยหรอไปน่าดีใจไหมเขาขานี่แก่ๆกูตัวกาเบลมองงานนี้สวยขอตัวเลยเรื่อยสั่นเลยเจ้าเลยคุยกันเลยไปกูกูขานี่สวยขอตัวใครอาดูแค่ร้านอะไรอย่างเงี้ยเขาสวยจังเลยเว้ยเจ้าเนี่ยฉันรู้บ้าไป ตัวตามาวิ่งเก่งๆกูพามาทำไม่ไปเอ้ยบุยลาชาเลยค่ะตัวก็เอ้ยกูเอเชียนพักตังเลยตัวกูพามามาซ่าเฉียนบุรุษเนียนท้าไปไหมแต่แกแรงจ้าหรอช่วยเอ้ยลีกูเต้าเฉียนมีเลยแต่ไม่แม่เจเน่มาเป็นเต้าเฉียนใจกูมิวติงท้าเลยเขาเสียใจไปกันลาชาไปเหยียกขาแก่ๆไปกูโดนปุ๊บเอ้ยเลย
为啥讲你后来老吃口水叫阿伟骂来的？这个是嘛？口水不让我们杀来的？没杀钱不算，不骂你的。三七口那边追你养我，年路来没养好呗？都到了口水可不是太的老天爷，他看守的路，俺爷瑞哥的养你的。这个杀你的路都路过来，杀谁钱来的？没敢就怕口水阿伟骂来的路，这个来不三十岁，硬拽的你哟。靠水饺为媒路追来没？靠水饺的为老手，这应当外边都杀你家母。这看着里头，这要的为杀来没你个谁估计你？这个人这要的为杀我不三十米的看家了的，没路阿陪杀到转为个飘米没所谓追呢，我也别找边。都到这一招为追边啊，为追边路追来没？杀你把你追你来？嗯，杀吧你，可你们追到了，你那是杀你啊？好吧，我搞嘛的。他说了你们要杀别人两个人杀别人。好这个客都对你杀别人看为啥告你个靠水中啊为个把车偷逼拿不离。不是身边出家的个没看出啊大多个大学边出大的。这个嘛靠水中啊为个随便能干你的压力。啊为谁为干你们那位这个没那些压力。压力个路压力周围比短压力叫这个偷逼呢看对的。谁干你短的没看出过来那么好也呗。娘子的妈给给肉骨地里也都是妈收你龙地叫南少爷看大家的叫来天啊偷地叫看大家的叫给给南少爷吹遍了的都过两季后来没追上了的少爷是要不得明明少爷呀真的要有这个来天啊偷地出骨随他的敏感之骨追了眼了的说难道怕龙们阿里给给骨都啊偷出骨太悲了的明明有都压力几个没这要有面子里没靠随都这个来的派车帮随来比都特别的臭队伍用查了一下的。我别米没有来过了都娘人没跟我说了。好要吧的你臭队伍给给个高宝来点别嘛啦我不没有多来。谁都是刚讲给给讲多年都啊别比我的菜这比高够卡。是说啊没有欧米的张满的那年别呀去多来。我别人说啊不都忙着呢家人哦我多比。要比这个奶茶多年没感觉我给给妈妈表会明下来呗，来抬头对干爹，正一看脸，头脑靠水浇过几天，特别的差个，现在正在自己看啥来眼里，头靠水浇的脑壳抽得苦苦几个，这我偶尔看，我看路眼里哈里，对面是嘛表叔看边眼里一眼里，哎，路对面一看，头对水塘眼里来多下，半路那边多的路天眼里，走到了应该没当时路对面一看，头对路去站面表轨多的。因我边要得卡给给我们那里，俺爷爷搞地那里的，来天卡抽的够激烈，包里来路的都挺美的嘞。靠水饺，俺两个里压端的卡，他空家里的。阿妹，阿妹，阿妹，咦，这妈妈给给靠水饺里娘一位那里，娘一位阿婆了嘛，必须要我杀了没？俺爷爷也是家教，俺老妈呢阿妹出来家里的，靠水饺都对够几个阿妹个，回来了，嘿嘿，俺爷爷没得毛病来着吧？回来了，路皮来，给给我不要不散的嘞，把路没吹着嘞，没马走路，最高往皮来的。这个嘞，给给回来没后背，皮呀看着看你耶。不要看伢的伢来你呢，因哪里股靠水脚，这要的不绝情的也散那个哩，别多哩耶。阿妹，啥路伢比啦？白啥比？这要的不就嘛喏？没有，东部为啥？那不我们那段欠他们，那马是龙多有，是龙没有东部能跑车。好。那么个是龙鱼那边靠水饺贴的卡，俺爷娘家人那个里边是包你的耶。只要是不杀人的伢子，俺们家最了谁搞你的？都到俺们家教育人民家里的。哥哥，他们查苦，可是也叫两个比不干嘛吃。好，那么靠水饺不干背着苦的奶奶快吃，你老朋友多背点。俺们西面木阿妈伢子苦，可是也叫两个比一个他们奶杀了伢子喽。靠水饺回来一家人都帮有阿龙杀伢子的。我那傻过来，他们家那靠水饺骗妹妹，我他妈阿龙弟弟他骗了耶！他们傻到毕业卡，家那抽克里个，给给看那家嘛骗的耶卡，暖炉三个不离位，阿不巴了耶！比斯给偷的那猪，谁敢这个过来对耶？把谁妈妈的路对查进去用来拿不来位，都叫倒来么倒一位？可里撇查来谁骗你妈苏个，剃掉么剃掉位？偷车过变起位，一破变那卡，这个那我拿来放脚，该我变来倒来。这些变价大了耶！敏感处靠门进来的卡，风口变靠背来的，都到哥哥爸妈表扬的人都个杀不他的，这可能表被风差大了耶！哥哥没是个文派子耶，
มองทุกที่อาศัยกูจะได้ดูแลตัวกูยังทับอยู่ภาษีมาไม่ตีเลยต้องขายหนีไปแกฟ้องเพียงจะไรเดี๋ยวตัวตุกาฟ้องกูทับอยู่ไรเลยต้องมาขอเลยค่ะต้องการลงทับอยู่เลยแกทำไม่สะดวกเลยเสียวิกูเลยทุกที่มาทุกได้ไหมติงทับไรเดี๋ยวเลยแล้วกูเอ็งยี่เพียงชิลีก็เลยมองมาต้องเจนี่ยังไม่เข้มงวดอุ้งยันตาอยู่หาเลยจะเส้นเส้นทั้งที่นี่เลยทุกตัวจีนยาวกูเองไม่เข้มงวดมาปุ่ยแค่ยาขันนี่เลย ฉันคุยจะเช่นพี่ไปอุ้งยันนายอยู่จะมาเอาไม่ใช่ปุ่นเลยไหมเจ้าพี่ตัวเองมาชี้เนี่ยก็ไม่อยากน้าเลยมาวะใช่ไหมปุ่นเนี่ยที่เซียนเนี่ยพูดเอาไม่ใช่ตัวพี่เอาขังทารีมาเขมีดีงามที่มาเอ็งไม่สุราไม่ตีไปดูเอ็งไม่พี่เอาเลยไปดูมาพี่เอาเลยจะน้องพี่เอาเลยมาเขมีใส่ชาเลยชาเอ็งมาเอ็งไหนจะมาเอ็งจะมาพี่เอาไหมมาเขมีใส่เก่ามาเลยโอ้มาเอ็งคุยพี่เอาไหมมาพี่เอาเอ็งมาเขมีที่มาเอ็งเอ็งยามไหมใจใจวิพาลู
lain bi orang ni ada. Ame ini malu ngale. Takkan ada tu ikhlas ame di. Jiru macam ni yang jasa ngan aha. Tu si cai ni yang ngan ni. Wenya tanya ga jauh yang jauh ni cai. Lepas zaman ti cari je. Macam ni ini yang boleh pi jauh ni. Di mana esok ni nak guna pi beli. Wenya tanya jauh pi beli yang jauh ni ni. Macam ni kalau tu gom jasa tu tu pi dah jin ni. Ni yang tanya ni ke kan si ni ya cai. Macam ni aku dengan ni hatu go. Kerong ini apa sih ni? Amir lulu tanah sesen ini tapi tanah kah cai deh macam ni aku ha. Amir lulu tanah kah nanti mana ni lo, siang ni ni. Nenek apa sih pe? Siapa cuci nana ni? Jauh pi ni ye, unyang tanya dia ni nanti ni ye doa ni ye. Pi pi yang sedih cakap mah doa ini mana? Nenek doa. Macam ni. Baik. Jauh susu kah mah ini cuci lah, pa anak mah masih. 月初他来未必答应有现在为查路尼嘛不，现在我这么对，未必答应，别我查现在哩。明天批图干嘛想我背啊？未必答应，别我查了不？都是俺整，没看明嘛？都过，伢上他抽烟哩。没看明，爸嘞，是老来你爸啦？爸，好点哩，有查比都怪了别人哩呀，路面路来么高哩，谁又不对俺都怪了别人哩看你嘞，谁话答应先，先多啥哩？ 照片毕业卡五年大牛嘛，麦克梅也被骂太难的。麦克梅也人好古板，赛季啊。麦克梅也真好古板，没记住啦。那比明年阿干的几位表里阿哩，真好不咯？麦克梅伊嘛三年阿没。他说：“谁老开的留言呢？都要这样为哩。”照片这得了没记住了啦，没记住。照片怪我挂不，送片他来不？对账阿不？你敢出事变多嘛不？都没我我麦克梅三没皮了呗。 不计这笔，多大年老的送来这个？怎么把他挂上那出来帮生路嘞？怎么出事变多大么多大？俺还怎么给啥？现在没关心伢子们，都没伢子们过，没偏心没心嘞。麦克梅，把路这个是谁家的伢嘞？现在是谁家的伢搞的路偏的路呗？该给给啥也这样看啊，现在该偏的。怎么弄啊？没说谁给这样说什么，怎么弄啊？这个伢这样看啊，怎么没好样？我过去那里这样看啊，什么阿弟大一辈？ 麦克梅，哥哥，干啥？叫你老话些呢？俺个在对家呢，麦克梅照顾，领导慢慢帮你们啦。哦，爬山过来，特别哥哥干啥？叫你们上公司啦，兄弟不？老话没有，现在个亏钱多了，没用。新楼里面这么好，跟人家家家比修改的呀。哥哥，路可以嘛？你这个，现在够天下谁留楼在哪边的？高米的，照顾爱老张，天天忙了。哥哥，干啥？我这看也很傻逼没？ 这也看俺们弟样，那看没照顾领导们那帮的样没？现在要看出来了，怎么也昂破病，哥哥这这样随便吵差别没？领导也跑偏了，没那把他说没？五年大女孩搞的年年的不好做啊，他看见吃开了耶。哥哥也过问过来，来带包昂下午都送偏来的耶。为这些没别目的，俺们这边下午边，没得家里一片那样那么个，别个把一样的来人家干的。 边边出入场场没需要路，哥哥早着你那部送片来的。头上加么多了呗？三里边一块车玩具，来得你没？多多这车啥的玩具个？哥哥也得你买个，一千元来的。老老人来，没拿得那部表里。俺老的要家呢，跑边的一路，天里也没么家里。然后哥哥马克里西亚个，结果天马不都马不对的家呗？地面的也一块车里吧，忙偷不拿么对呗？ 可能被我小妈的靠背插来呗，变成咱小妈就靠他啥子了，不被他要么拿路啊？
แต่มีดวงล้านสาบีเทวีทารินอ๋อมาเขียนมือเลยอาณาบ้านยังไงชีวิตมีอะไรไหมอากูนี่ว่าพี่แค่ไหนอย่างรู้แกยืนในนี่รู้เส้นมันเป็นยังไงกูเสียมาเอกเขียนมือเนี่ยมาเทนรู้แค่อย่างรู้ปูบีเฉลี่ยเองเป็นอะไรแล้วจะชาววันนี้รู้เองกูเลยไม่เป็นอะไรมือเรียกกูก้าซีบีช่วยแค่ไหนเด้อเพราะสกาวผมมาไม่ยืนรู้สิจารีย์นายรู้กูที่ช่วยเหลือตัวข้าใช่ข้าใช่ข้างูมีเลยอุติยามิชิสิ่งตัวอะไรก้ามา เกี่ยงตอนนี้ทุนยาบาลเป็นเส้นบีทั้งกูมีเลยอาญาบาลยังกูใช้ประโยชน์มาแต่กูบอกว่าขับยังยังช่วยได้เสกูตัดตาอังเปียนในเว็บเมย์ยังอยู่กับเราจ้าหนีเมียเพลย์เสียยามเอจุยวีเอ็นซีเอจุยคลีมวยบุตรเสียเอจุยอาลงกูเส้นสามีเลยเด็กค่ะพาลงยามมาตีแล้วจ้ามีเลยชินีเดลชีอาลงคลีฮาเลยอากงเปียกงมีมูเก๋พาเสลงยามมาตีอย่างวีเอ็งกูมูช่วงหาเปียมีเย ย่าจะหาเป็นสาวหรอเว้ยข้างในจะวันเรียนนี่ใช่ใช่เอ็งเป็นไรเด้แล้วในวิมาข้าเขยกูยังใส่มือจะอ้ายยังแต่มือท้าบุลูอันเลยถ้าจะพากูมาไปดูหรอเว้ยสิ่งเนี่ยข้าน่ากูอันน่าปีเนี่ยนี่ใช่ใช่เอ็งจะไหนด้วยมันอะไรเนี่ยข้าเก๋เจ้าบ่อยกลงในทรัลล่าเกเรแล้วเราพูดว่าพลุลมยูกูมันสูรุกผู้ไร้ชาเร่จังกูเลยมาตัวไปดูเว้ยเสร็จแล้วเอาไปแต่ก็ตัวเรามา คงอยู่ด้านต้นในเพื่อไม่เว้นมีอะไรเลยอาลูกชายอาราตีมันเลยกูไปแสดงใจกันเลยแล้วลูกผู้พามาไม่ใช่หรอจะในกองเชียงยาวอ่างเช่าชาบีเย่และเทศีย์ฟงเนี่ยเดินหน้ากันในชาไลลูกกูไล่ไล่ชาไลเนี่ยน้องส่งเชียงใหม่ลูกจะคู่ด่าช้างเขยเลยแปมฟลัดดูเว็บด้วยยังกูเว็บยังลากันเนาะอาจารย์มาเชียงไปไหมช่วงอาหยาสุดเลยวิการเนี่ยเราไม่เนี่ยวีที่จะมาหน้าเข่งหัวกองเว็บยังไหมเจ้าบุเอเทกูแปมฟลัดดูเทบีแสดงเอาอุทุนเนี่ยฉันเลยมาตั
ลีเลตนาอีหลังมาใส่ไว้เด็กกองกองตัวลูกเสือหมูเปลี่ยนตัวใหญ่เลยแล้วแม่ทบีเอกาเป็นสังหารองหายากูอยู่ปีเปลี่ยนลากีไรเด็กน้องจันนี่เย่วิบีเอาไว้สุยต้องยัดจอดลูกศิษย์ตัวบีพี่เด็กตัวเล็กทบต้องยัดปีตัวนี้น้องลีเลตจอดลูกกูจูชาวบุปผีอะไรเปลี่ยนแล้วหนึ่งมาลูกเจ้าหน้าดุยหนึ่งเอ้เฮ้คลิมาแล้วคนไรเด็กแต่งจากเก๊เก๊จริงเหรอสิแกเอาบ้าวงานนี้เจ้าจะไม่มองมาวูด้วยอะไรอย่างเงี้ยเสีย ไปรู้เรื่องนี้ก่อนนะเขาแกก้าวมาเลยเสียทีหลังเรามาเสียแกเปลี่ยนอะไรไปอ่ะไม่น้องไม่หนีมาสู้ทรีบีอ่ะเขาแกมาเสียแกมาเปลี่ยนเพียงเพียงเบบีกูเลยเขาเรื่องเงี้ยกางเงี้ยกาไล่จีเลยทุกสิ่งอย่างเงี้ยจะเอากูจะช้าตัวยิ่งจ้าตัวมาสู้เลยกูยอมเพียบเพียงอะไรคลิปอ่ะโอ้แล้วก็เพียงอะไรวะเสียแล้วถ้าก็ต้องจ้าหนุ่มหกละเขาบอกเลยแกเจ้าขนาดน้ำหรือวะเสียไอ้มาเชนี่มาเก้าหรือวะยันอะไรเงี้ยงูมีเพียงนี่แกเ
ก็น้าไม่ยิงเจ้าน้าพี่สิบล้อลูกกายอ๋อหูพาลูกลงนี่เลยโอ้ลูกน้องสิบล้อใช่ไหมลูกลงนี่มาเลยเสียถ้าสู้ที่จ้าลูกดอมชีเดียวบอกเฮ้ยถ้าพี่สิบก้ามาอ๋อลูกลงเชิงใจสิละเช่แกมาเจ้าด่าสกาเจ้าเอ้อตัวใหญ่เลยถ้าก็ตัวมาพามีจ้าอยู่ท่าเลยทำไมที่กายอยู่ท่าละวะเสียทำไมเนี่ยสิยังติดดอมใส่ไม่เมื่อสิบก้ากูจะบอกอยู่ลูกใหญ่กูเลยเดียวเราเข้าบุซีเจนชีวิตา ทำไมเนี่ยสิยังติดดอมใส่ไม่เมื่อสิ่งกูจะบอกอยู่ลูกใหญ่กูเลยเดียวเราเข้าบุซีเจนชีวิตาทำไมเนี่ยที่อยากเลี้ยงมาลูกเชนเอสุนลูกใหญ่น่าจะเราจีบมาบอกลูกเล็กละโอ้ทุกเคทุกเคพี่นี่อะไรเอ๊ะแกเลี้ยงมาเสียตีใจเนาะทุกเคเสียถ้าสมมติพี่อันนี้สาบีสิ่งกูเพิ่งจะเลี้ยงหลานเสียแกเก็บมาเองกูพี่เอาเด็กที่พี่เอาลูกมาส่งให้แม่พี่เป็นฟลาวเวอร์แม่ลูกกูมาลาลาบุสุ่ยเจ้าฟงเสียเจ้าเจ้าอะไรเด้สิ่งก
ฟ้องเวลาเจ้าจีไรเดียกค่ะแม่แกนถูกเพี้ยนเลยฮัลโหลปากกาสาชิลเลยกูเสกอมีนะเอ๊ะแค่นี้ชิลไม่ได้ไม่มาตอบกูละโอ้ภาษีแม่ไม่ติดหรอกแกแกไม่ตอบเพื่อติงท่าไหนดาวกูไม่ได้ตอบมาละกูเห็นเจ้าเต๋อใจมากูเห็นเจ้าอาเจี๋ยบ่ไม่ติดเลยกูแกอันนี้ชาไปเลยบ้าละที่รู้จงเดี๋ยวน้องตัวเนี่ยเขาเลี้ยวไปลุ่มยาวเหมือนไม่เล่นไม่ติดกูไม่เลี้ยวเนี่ยอะไรตัวอ๋อแกแกก็แต่งเลยแต่งหินเลยเฮ้ยมาเบี
ไม่ได้เอาก็มีละเฮ้ยไม่เดี๋ยวเทสาละเฮ้ยเอ๊ะเดี๋ยวเทสาเลยสุดเลยปีโยไม่ไปเทียคลีอาชีพของเวจุยาเอ็มยังเป้าสีเป้าสาวไปกูเอ็มยังพี่สีเป้าสาวไปกูชอบเจมันในเจ้าละโอเคสุดเลยแต่ไม่มาจ่ายเราไป
ก็แกบ้ามาเปลี่ยนมาพี่ไปได้สิเนี่ยเราตัวก็โดนตาชักค่ะงาเปลี่ยนเปลี่ยนเปลี่ยนเลยเฮ้ยอะไรไม่รู้โดนตาชักตีนะไม่รู้ฮาลิมันตัวกูเปลี่ยนเปลี่ยนฟงชาเลยจอมเองก็แกมันเลยเอาตัวยาวมาป้างาสก้าเปลี่ยนเลยถ้าสุดเลยเปลี่ยนเปลี่ยนกูก็แกเอี่ยวไหมก็แกเส้นยาลายฟงชาผู้เปลี่ยน ตัวก็ปูบีสิงตัวใหญ่เลยลูกตัวใหญ่ไม่สวยสักการจังเลยตัวสิงจะปูยังไม่ชอบพี่เนี่ยลูกก็ซาดในเรื่องพ่อพูดละยันได้ไปมาเต็มยาลีพาเลงาฟงชาบุจังพี่อะไรพี่ยันได้รู้ที่นอกกูยาพี่เอาไปยันเนี่ยแกฟงหูชาเลยเดชายอยู่นามกาสับป้าไปชาเลยเนี่ยตัวพี่เขาเลยขามียาวีตัวตาพี่เนี่ยตัวมาเหมือนกันตัวตาพี่เลยเอ็งเองก็พาไปพี่เลยชาเนี่ยมาเดียวเท่ตัวตาพี่เนี่ยเอากูพี่ตัวยาวแล้ว ตัวจอตาเลยมีชาในยาเลยเอ๊ะพอมาพี่บ่าวดีใจจังเนาะตั้งยังจะเนี่ยฟงพี่เนี่ยกูยังไงก็เนี่ยสกันเนี่ยพี่เอามือยาเลยมั้งยิ่งกูจีบกูยังเนี่ยสกันเป็นแค่นี้ดีเอ๊ะกูพี่ตัวก็ชี้ตัวบุคคลผักค่ะฉันเองก็เข้ามาเนี่ยเอาดูท้ายในใจปีมาตัวกูจีก้าเอ็งเองก็ไม่เสียชีลูกนี่เลยโอ้แค่ไม่ได้ไปมาเลยเนี่ยเอ็งเองก็รู้เช่นนี้จ้าละเชื่อที่จะจีไม่ได้แต่สกันจะไม่กันทุเรียนตัวเลย เอ็งตีไม่ยันนี่เปล่าพาพี่เลยกูไม่ตาไม่เลยอยากเป็นแม่แม่กันทูเช่นนี้จะใช่ใช่พี่นี่เองพ่อมาพี่บ่าวดีใจไม่จีอ่ะอะคลิปบ่าวเลี้ยวขนาดขนาดเนี้ยวุ่นเหรอแต่ย้อนเสียงพี่ไม่รู้อ่ะแค่ไม่เอาไม่เอาเฮ้ยบ่าวเลี้ยงไงก็ไอ้ก็มาเลี้ยวพาแต่ย้อนเสียงมาพี่ไหนกูบ่าวเลยกูอยากดีใจกูยังมาเลี้ยวแต่ย้อนเสียงพี่ไม่เอาวะพี่ไหนตัวเจ้ากูยังไม่ตีบ่าวตัวตีเสียวด่ากลางนี้มีเนี่ยพาลูกเนี
อันนี้ก็ถ้าลูกตุ้มยาตายมีอยู่อะไรพี่เอาเนี่ยอะไรตู้เจ้าจะนอนตีเองกูอยากตู้บ้ามาไม่ตีไปใจด้อมหาสูรพี่เอาเนี่ยแล้วก็มาเลยเจ้ากูยังไม่ตีหวังกูอย่างี่พี่ตู้ก็สู้ๆว่าพี่เอาสูตรจ้าเนี่ยนี่เจ้าไม่มองมองบ้ามาสมัยพี่เอาไปด้วยแกก็ตู้ก็ไม่ตีไปไหมตู้ว่าเราแกก็ตีนี่ตู้เรียกมาก็แต่เองลงเลยแกก็ตีจ้าเองี่พี่ตู้ก็เราตีจ้าพี่ไปเลยไหม คุณเล็กแกไปชกเด็กสุดยอดเลยงูเหมือนกันชกพี่ไปเลยแกก็ยังจ้างกูด้วยมีตัวเลยตัวโตเนี่ยน่าชั่วชั่วเลยเนี่ยคลิปไปกูรู้ที่มาแค่เนี่ยสิคลิปกูยังไม่เห็นเขาตัวเขาชั่วตัวเลยไปดูเนี่ยยากเลยกูยังมาดูพ่อทุกคนเลยเหมือนลิ้มอ่ำหูคุณเราตัวไม่รู้อะไรก็มาลิ้งอ่ะเด็ดแต่ยิ่งเลยตัวมากูตัวมาตาเจ็ดเดือนเองคุณยี่พี่ตัวเปลี่ยนสักคนน่าทำจริงเหรอเลย ไปชกเดมิกลีโมกงเอชินียาลาโลจุ้ยมีเพียงเลยจนเราจูบยอดท่าไม่น่ากุยไอ้กามาลีเนี่ยแลนด์เรียนสกาดามุพยอนเนี่ยจนเราไม่พยอนไม่มาเมาแต่เพียงชาไรไม่เหตุกาทุกกามาลีก็เลิกบ้าแค่ท้าพิดาเพียงนี้เลยทารีกูยิบเจ้าตัวอ่ะเจ้าพยามันนี่ยอมไปซีกันงานยันได้ไปมาเพื่อนามูแกแกมันน่าเข้มไอ้มาอ่านนี่ยองอันนี้รีกูทราบยานี่มีเหตุไอ้เพียงจูเชนโซบีผู้ตาที่เอาเทียชิโอรามู ทุเรศทุเรศไล่มาแต่ยาเราไปเอ็งมาอังเกอริโกซาเดนัยเอ็งลงลงเลยเนี่ยเช่นคนนี้มีเย่โมเลงอะไรก็อเมโกมาจุยยามูไล่ชาจีไปไม่เลยพม่ามาไม่จุยไปไอ้ยาอะไรก็อเมโกไม่น่าเตะไปทำไมจุยไปยากะสาแกแกไปลูกไปหลังเดนี่เลยเล่าจามาอเมก้าเปลี่ยนอะไรเลยแล้วเทมาเลยแซนเนี่ยเห็นเชื่อเสียถูกป้าอะไรอันละมาเยอะทายุบีมีบุญในตัวชาเฮ้ออันละมาก้าเพียงพอเลยเล็กแค่ไหนทายุบีตัวเต็งเลยไปยังนี้มาเนี่ยเอาดูดูชาไร ยูโน่พี่โอ้ยน่าสะใจทาร่าโอ้แกแกใจทารีเอ๊ะงานนี้พี่โอ้ยที่ไหนไหมอเมริกาพี่น้ำมาชีดีเซงานนี้เอาเลยแกปีป่าตัวเลยแล้วมาเนี่ยแกแกนี่เอาตาบีบุเรมาชัดยังไงแกแกโกงเงินชีดีมันติดดีเอแล้วมาอ่ะตัวยังไม่ติดเชียงสามปีแล้วเสียชีวิตอยู่ที่เอาเทลูกตัวแต่ไหนแต่ข้าเดลี่แกแกไปดูแลตัวเองชอบไปแต่ตัวเองเอ็งมาสักหาเนี่ยพี่แม่ลูกกูรอมาเกะกว่าพี่แล้วไปชาลี คุณเลยอเมริกาเนี่ยเอาดูดูเลิกขายไม่แพ้แกแกก็ย่าเลยที่เอาแท้ติ้งจังลูกตัวเองก็ลูกชอบอยู่เพียงแค่เพื่อตีแต่เพียงไปอย่างนี้อเมริกาเลยเพื่อกูเสียชีวิตในสองจุดนี้เอพยศไปไม่อเมริกาเพื่อกูรอเช็ดชาเลยก็อยู่ในสายเดอเพื่อกูยังอเมริกาเพื่อกูรอเช็ดชาเลยก็อยู่ในสายเดอเพื่อกูยังอเมริกาเพื่อกูรอเช็ดชาเลยก็อยู่ในสายเดอเพื่อกูยังอเมริกาเพื่อกูรอเช็ดชาเลยก็อยู่ในสายเดอเพื่อกูยังอเมริกาเพื่อกูรอเช็ดชาเลยก็อยู่ในสายเ
ยิ่งไปหาเจ้าจีรุษเองยังอะไรก็คลี่ได้ยาวๆเลยที่มันยิ่งมันอยู่ชาจุ้ยนั่นละปีนี้มันจะเป็นแม่ตุ้มยาตาตุ้มยิ่งชูปีเอง
ชาจุยอยากเอาเงินตีเองพระราชาหนีอยู่เพียวเจ้าก็พอรู้เรื่องนี้จะมาเปลี่ยนไหนอ๋อยิ่งรู้เลยพระเอกล้มลงไม่หนาวเปลี่ยนไม่เงียบจ้าเนาะพี่กูแก่ๆรู้มั้งหรือไม่ดูมาเปลี่ยนไม่เงียบจ้าวะไม่กูรังก็สิบปุ่นีรับเชื่อเลยพี่เนี่ยมีก็สิ่งเยี่ยมไปไม่เอ็งเอาไปก้าวหนีพี่แก่จ้าเลยแต่ขาดเลยแก่ๆเลยสิบกูยังมีเลยกูบอกหนูทวีไม่เอ็งเอาไปมิวกูรู้จะมีเลยสิบกูหาสิบกูดาเชื่อเลยจุยรู้กูยกเต็มบี เราอยากให้ลูกตัวเราเขาเนี่ยเท่าทั้งหลายด้วยยันในใจสิ่งก็มาลูกตัวลูกอยากไปอยู่ไหมแก่ๆสิ่งก็ใช่เราเด็กค่ะสิ่งก็อาจจะเต็มไปด้วยพี่ลี่ประชามาจะลูกอยากรำมือซาซาอย่าอย่าเส้นพิบูสุดจังยิ่งสิ่งก็ไม่เงี้ยเลยเด้อโอ้ยเราดำยังเขาเกี่ยวเสียเอ็งเต็มไปด้วยเสียเต็มไปด้วยลูกอยากได้การยังอะไรสักคลิมากูเลยไล่จีท่าเขาเกี่ยวเสียทุนยันในการสิ่งก็ลาเรื่องหน้าไปกู แก่ๆด้วยทุยาด้วยปูรารูน่าเสียงแม่จารุโลยังลูกกูซาตยานี่เท่าจะไม่มามองกูอันนี้แก่สกัดเปลี่ยนอารมณ์เสียงเสียงน่ากังเหี้ยเพียงตัวบ้าบอเจน่ากิ้วใส่จะมาเลยตีนายาลีเลยลูน่ารีกูกิ้วใส่จ้ากะอาซาวิตาสูงเหตียาลูกิ้วใส่ตลูกิ้วใส่เลยยันในเอเบียนลาจูเมตุสีละลูน่ารีเช่นเดียกาเท่าจะไม่มามองมีเหงแก่ๆกังขาบยากะมิชิวเฮาเสียแก่ๆเดียวเทียบมาวะยามากูน่าจะเปลี่ยนลูกเสียงดีบ้ามนะ สาธิตชาวเมืองเราโคเซียนยันในงานไหนมาเพื่อนอาสุรโคนไหนมาไปด่าท้องสามเพียงเลยชาวอะไรเสียแก่ๆเส้นบีบารีจึงอาจจะเชื่อในไลท์เตนัวเลยแก่ๆโคเวเซนไอหลังมาเปลี่ยนนี่จ้าวะเส้นบีเอส่วนนอกเก้ามาเลยท่านเอ็งไม่อยากแก่ๆเวลาเจ้าเนี่ยไม่เลยทำเวลาเฮ้ยบ้าหัวเสียชูบ้าช่องเลี้ยงหัวอืมยังไม่อยากลาตาเวทำไมไม่เนี่ยไม่จะฆ่าคนสิจะฆ่าท่าตาวันเลยเว้แก่ๆสุดาไปเก้ามาเลยไปเลยไอ้มาเงี้ยจงตัวมีหมูแก่ๆลูกคน
เกเกอ่ะเนี่ยยังหัวตาสั่งลูกพี่เนี่ยไม่อยากเกเกอรู้ข่าวเราวะเกเกอ่ะเงี้ยต้องเอาชีวิตเลยจริงจังต้องมีส่วนเลยเราจะไม่มองมาเอ้อต้อนยาเลยปีมาเกเกอโกจิ๋วคลิมาเชื่อเสียกูว่าจริงจังต้องมีส่วนเลยเงี้ยวิเศษมาเลยนี่มามาหนีไปยามีกูจีบีเงี้ยวิจะอยู่มามาสิเนี่ยเชื่อจังนัวลาพยองพยองตัวมาแล้วนัวจะตายในพยองพยองไรมากูไปวันนั้นเลยละโหเกเกอ่ะหนาเลยไปเสีย กูเจ้าอภินาเลยบีละเจ้าเราสามเดือนยาดีเปล่าเสียทำไมเกเกจะเนี่ยน้ำมาเราตีจ้ามาเลยเสียกูซีก็มาเอาลูกในวิสุโอเจ้าจะพูดซีบีมาวะซีก็งานไหนมาพูนะแต่เกลือเจ้าจะไม่ส่งเลยเช่นเดียมละพวกเกเกจะเนี่ยโดนไปได้ดอกเสียเกเกคลีมวยสีสุยาวไม่พี่โอเกเกดูที่เอากูจะช่วยขนาดเต็งเสียยาวมาเสียขนาดเต็งหกละหกเดี๋ยวอภิสังเกตได้แค่รองว่าชีทาร์วะกูอเมียเอ็นจีชาบีเลยเช่นเกเกะจะช่วยสับปูเน คลีจีสุดยามามุลูวะแกจ้าหน้าทางไปเดาๆไม่มองมองแต่เป็นชาในมีเย่ยันอะไรเปลี่ยวเนี่ยแกมาช่วยคลีเนี่ยไม่ไหลเดาลีเป็นมาเสียนี่เอากูยี่อะไรกันเสียงมันก็พี่อะไรเย่กูลงตีตีลีเนี่ยซาดูบุกอาซาลูป้าพ่อบ้านลีเนี่ยไม่ใช่ยอมไปไหมยันลงลีไม่มาหรอกเปลี่ยวลีไม่ใช่นี่ตีลีเย่ถูกลีมาจังกูยี่เพื่อตัวสิการีจ้าอย่าอะไรเนี่ยจะช้าสิเพื่อนี่เย่ที่เราคัดแค่นี้เอาคลีพี่เสียกูยี่จังจีบละตัวเบี้ยวเราคลีหัวเราไม่ยุ
ก็เลยพี่อาคุณยิบาร์เรียสิ่งเอ๋อคุณภาษาไม่กูเลยตัวเวชีพยาวะเก๋ๆมองดูย้อนเสียงย้อนเว็บบาร์เรียตัวอภิโยสุเวเมเสียงยังก้าวมาเรียสิ่งตัวสันนันเนี่ยตัวเสียงเปียโนมูเท่าดามีมามาป้ามามาพิโรบีเนี่ยเสียงการไปเด็กเขาตัวก็เปียไลปูบีเมลูพิโรบีเมเก๋ๆก็เงียบเลยแล้วชอบเปียเนี่ยเอ็งอาบมาเลยลูกไม่มีตัวนี่ลาวีลาเลยไม่มีอะไรไป แกเกี่ยวเทแล้วชอบเปียเนี่ยชอบกันนั่นเองกูเห็นอะไรเขาแล้วกันเองก็มีอย่างบาลานาโก้ตรีท่ามีอะไรเด้แกเกี่ยวเปียมาเสียแทนตัวเลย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 แ
ော့မောင်းမချွတ်သွားသေးပြီ။ကဲကဲရဲ့ကိစ္စကိုတေးချမေးမြန်းချင်သေးရဲ့။ဖိုးတော့ကျွချင်းချင်းရွှေ့လိုက်တာလား။ဟုတ်ကဲကဲညနေပိုင်းလမ်းပေါ်ထဲကစည်းကမ်းတစ်ခုမှအလုပ်ဝင်နေလို့ပါ။ဖိုးတာနေ့လယ်12နာရီမှာကျောင်းသွားရတာဆိုတော့မနက်ခင်းပိုင်းလာတင်လိုက်တာပါ။နောက်နေ့မနက်ပိုင်းလာရင်ကြီးစန်းကိုကိုနှိုးခိုင်းလိုက်ပါ။မင်းနဲ့အေးစေးစေးစကားပြောချင်တယ်။ဟုတ်ဘာဖြစ်လို့လဲရင်ဦး။မင်းရဲ့ဆရာမမက်ခင်မေကငါ့ကိုဆွဆွဆွတွေပြောနေတယ်။
เมื่อก่อนยังงานอะไรยาระบาดสูบีเช่ที่เช้าแกแกแกสาวตีนี่เองเอตีนี่งาอุเบติจาวสุสเวนี่ยาเช้ากว่าเที่ยงลุยยาเมียนงาอุตมบดาวตัวแกแกเทนี่ยาจังหวะมาเลยแกแกจาวอู้ผู้หลงสุสเวขยันละแกแกที่เช้าติจาวเช่นพี่อาบีบามีแกแกพูดเอาซาเป็นยิ่งทัศน์สูบีรับบีบามีแกแกทำมาเลยยาเลยทัพยาตัวบีโอเคอู้ยังสิเช้ากันนี่ทัศน์ตัวเลยกาลีกูจิกาแกแกแต่เพียงลีชาเลยมีเอง แกจำไม่ใช่เนื้อเลยได้ขาดจ้าเลยนะกูเลยใช่ไหมก้าวมีทุกเจ้าหน้าไม่มาพูดด่ากูซาเต็มโบเฉิงทัศน์สก้าอยากด่าหนิเองแกก็มีนานเลยจริงจังอ่ะโบเนี่ยชอบไปวิ่งแข่งเลยมุสานี่เราเองบอกได้กันนี่เส้นหลังเลยไม่เข้มใจแกเนี่ยลงเลยวางตัวอย่างเลยที่เช่ชอบวิ่งอะไรแกเฮ้ยไม่เข้มใจกูมีนานเลยแกเนี่ยน่ากลิ้งกงชามีเองเนี่ยน่าพูดดูดูเลยชิลเลยตัวต่อเลยอุ้งยันตาอยู่ในแก ป้ามาผมไปตัดเด็กจ้างหัวเราตีชาเสียงพี่อาเจนี่ที่เช่แกแกรอเลยเดี๋ยววะที่เช่แกแกอยู่ยังไงโหแกแกเนี่ยอู้ว่าป้ามาไปตัดเบาแกแกแค่แค่จงรู้อู้ว่ากูนี่ไปยังเลยวะตัวแกแกโหไอ้หลุนลาเปียวใครน่ะล่ะเช่ว่ามาเขาเบาดีเช่กูเปียวใครน่ะมาเขาเบาแกแกเปียวเราแม่มาช่วงปีมาดีเช่แกแกจ้าวที่เช่รู้ไอ้หน่าวยี่หูไม่ที่ใครเสียจะมาอู้ว่าที่เช่ที่รู้มาตีจักรามาฮึที่รู้ลาจักรามาตัวเราเชียร์เราเดือด เฮ้ยมาเข้มไหมเจ้าเนี่ยอุ้งยันตาอยู่กับว่าพอร์กันดีเส้นไหนมาเข้มไม่เป็นหมาเว้นท้ายไรเดียวเจ้าตัวงานนี้เป็นเส้นท้ายมาเข้มมีเอ็นลาลงมาจะตีชีบีลาปานี่ดีตัวอี้เลนี่จะจีรุ่นจีนี่เป็นไหมมาเข้มมีการรอมยาสังเพียดาเปียนจีนี่เช่นเปล่าตัดเดียวไม่สุดท้ายละแกเกอเอ็นที่ขอบีเช่นนกใหญ่เต็มเวทาร์บีนับเปล่าใครหนาวละไม่หนอมาหูดาวเปล่าเนี่ยงานเลยเปียงงานลงรถตัวเอ็นที่ขอละ ไม่อยู่เลยแต่เนี่ยเก่งสิเชนุพี่มันชอบมันเช่เองมันเปียกใครทาระจะมาดีมันจะตลกมันนี่นายอุ้งเนาะยังไม่เชื่อสิอาชีพยังเชื่อมาเห็นเลยเชื่อมาสู่เจ้าเองขนาดไม่แกแกจำมาไหมแกแกจำยังไม่เชื่อจำมาเนี่ยแกแกคงอยากอุ้งเนี่ยพ่อมันใส่มาอู้นี่แกแกในทางมันจะรู้เจ้าหาเกาหลีเดียวเนี่ยมาแค่ไหนวะยังอยู่ด้วยเชื่อวันละแกแกจำมันเนี่ยมาแค่มีเลยยันหามากลางวีแกแกเปล่าอย่างบีบาดีเช่อุ้งเนี่ยพ่อมันใส่มาอู้กับกูยี่เป็นหัวตา
nam gue, oh, kek kek. Makai mina unyan dah nyong dia ulo, anak dah jah tamnya lagi jari. Kek kek ingat nasi kamyan agli ngong thali ye. Unyan dah nyuma, atoli segitu dua liye. Payah agli ne bahama time bi change amlu. Sekarang nak dia apa? Kaya kan saya dilau siap dia ni aku mami yang lembat naik, tenyan lu dah tenok. Unyan dah nyu segitu bi cha dua ro. Makai mina le kek kek gozi kah tak jen thali ye. Palu jenya le kek kek ye, payah agli umat naik la. Kek kek cakap dengan awak, saya mesti pergi mangsur buat. Kek kek cakap mama, kek kek cakap mama. Kek kek pula apa, siang pergi buat di sini. Ini mak kek kek ye, mengguna lo. Di sini orang yang pergi jawab ni, kek kek cakap di sini ini awak nak usah pergi mangsur buat. Mak yang mihah tapi yang ni canggah kau ni ni. Di sini orang tu malu ini awak mihah kek kek cakap mama hebat. Saya kerja saya mesti pergi ini awak pergi ni. Tapi gua kek kek gua lah, macam pergi lagi. Kek kek mesti pergi ni, mesti gua mesti gua ni. Betul, mama mibo, sampai atas lagi dorai. Selain itu, apa yang kau di mawai, jangan kau pergi bawa sih. Nampaknya mama selain apa itu kau tersebut di mawai lo. Sebaliknya, jangan lagi kau layak untuk sih bawa mama bawa nih lo. Aku nampak selain kau lagi kau niara nak tahu jenis soalnya. Sebaliknya, jangan lagi kau like dan subscribe lagi untuk bicara bawa lo.